నమస్తే. నేను మీ జర్నలిస్ట్ మధు మల్కేడ్కర్. జనరల్‌గా రాజకీయాలలో రాజకీయ పార్టీ నాయకులు జనాలను కన్‌ఫ్యూజ్ చేస్తుంటారు. జనాలు కూడా కన్‌ఫ్యూజ్ అవుతారు. కానీ జర్నలిస్టులు కన్‌ఫ్యూజ్ కావద్దు. అందులో భాగంగానే ఒక అంశాన్ని క్లారిటీ ఇవ్వదలుచుకున్నాను. జనరల్‌గా ఉన్న విషయాన్ని ఉన్నది ఉన్నట్టుగా జనాలకు వివరించడానికే మీడియా ఫోర్త్ ఎస్టేట్ ఉంది. అందులో భాగంగానే ఒక కీలకమైనటువంటి అంశం ప్రస్తుతం తెలంగాణ రాష్ట్రంలో సర్ ప్రారంభమైంది. సర్ అంటే మనందరికీ తెలిసిందే. స్పెషల్ ఇంటెన్సివ్ రివిజన్, దొంగ ఓట్ల వడపోత కార్యక్రమం, డబల్ ఓట్ల వడపోత కార్యక్రమం. సో తెలంగాణలో ఒకరికి ఒకే ఓటు ఉండాలి. నాట్ ఓన్లీ తెలంగాణ, దేశంలో కూడా భారతదేశ వ్యాప్తంగా కూడా వన్ నేషన్ వన్ సిటిజన్షిప్ వన్ ఓట్ అమలు కావాల్సినటువంటి సందర్భం ఉంది. దీంట్లో చాలా భిన్న అభిప్రాయాలు, ఒక వాదోపవాదనలు నడుస్తూ ఉన్నాయి. మొన్న పశ్చిమ బెంగాల్, అంతకుముందుకు బీహార్, అంతకుముందుకు ఇలా కొన్ని రాష్ట్రాల్లో సర్ ప్రక్రియ నడుస్తుంది. అస్సాం, తర్వాత ఇప్పుడు తెలంగాణకు వచ్చింది వంతు. తెలంగాణలో ప్రస్తుతం సర్ ప్రక్రియ ప్రారంభమైంది. ఇంటింటికి వెళ్తూ ఉన్నారు. ఓట్ల నమోదు ప్రక్రియతో పాటు పూర్తి స్థాయి డీటెయిల్స్ తీసుకుంటున్నారు ఎలక్షన్ అధికారులు. వీళ్ళంతా కూడా ఇదంతా బాగానే ఉంది. ఇదంతా మీకు ఇంట్రొడక్షన్ లాగా ఏం జరుగుతుందని చెప్పడానికి మాత్రమే. అసలు విషయంలోకి వస్తాం. టీఆర్ఎస్ పార్టీ అధ్యక్షురాలు, కన్ఫ్యూజ్ కావద్దు, బీఆర్ఎస్ పార్టీ ప్రెసిడెంట్ కేసీఆర్ కూతురే కవిత కొత్త పార్టీ పెట్టారు. జాగృతి నడిపారు మొన్నటి వరకు. ఇప్పుడు కొత్త పార్టీతో ప్రజల ముందుకు వచ్చారు. తెలంగాణ రక్షణ సేనతో వచ్చినటువంటి కవిత ఒక కీలకమైనటువంటి స్టేట్మెంట్ చేశారు. కాకపోతే ఆమె టార్గెట్, కవిత చేసిన టార్గెట్ మిస్ఫైర్ అయింది. జనరల్గా పొలిటికల్ లీడర్సు తన అపోనెంట్స్ని, తన రాజకీయ ప్రత్యర్థుల్ని టార్గెట్ చేస్తూ ఉంటారు. అది పబ్లిక్ ఇష్యూ ఉండొచ్చు, ఇంకా రకరకాల కొన్ని అంశాలు, ప్రజా సమస్యలు ఉండొచ్చు, లేదంటే ప్రభుత్వ విధానాలు ఉండొచ్చు, అన్నీ ఉండొచ్చు. సో సర్ ప్రక్రియ విషయంలో జరుగుతున్నటువంటి తీరుపైన కల్వకుంట్ల కవిత రేవంత్ రెడ్డి, తెలంగాణ రాష్ట్ర ముఖ్యమంత్రిని ఆమె టార్గెట్ చేశారు. కాకపోతే టార్గెట్ మిస్ఫైర్ అయింది. ఎందుకు మిస్ఫైర్ అయింది నేను ఎక్స్ప్లెయిన్ చేస్తాను. ఆమె 2018 నుంచి 2023 వరకు దాదాపు 33,000 ఓట్లు కొడంగల్లో అక్రమంగా, అన్యాయంగా డబ్లింగ్ ఓట్లు, ఇతర రాష్ట్రాల నుంచి వచ్చినటువంటి వాళ్ళు. సో ఈ ఒకటే నియోజకవర్గంలో అక్కడిక్కడ డబల్ ఉన్నటువంటి ఓట్లు ఉన్నాయి అని చెప్పారు. రిపీట్ చేస్తూ ఉన్నాను, మళ్ళీ వినండి. 2018 నుంచి 2023 వరకు 33,000 ఓట్లు బదిలీ అయ్యాయి ఎక్కడికి, ఇతర ప్రాంతాల నుంచి అనేటువంటిది కవిత మెన్షన్ చేశారు. సో ఇందులో భాగంగా సర్ ప్రక్రియలో ప్రస్తుతం 800 ఓట్లను మాత్రమే తొలగించారు అక్కడ గత కొంతకాలంగా కొడంగల్ నియోజకవర్గంలో. బోధన్లో మాత్రం 7,000కు పైగా ఓట్లను తొలగించారు. బోధన్లో 7,000కు పైగా ఓట్లను తొలగించారు అనేటువంటి స్టేట్మెంట్ చేశారు. సో బోధన్లో ఒక న్యాయము, కొడంగల్లో ఒక న్యాయమా అనేటువంటిది కవిత క్వశ్చన్ చేస్తూ ఉన్నారు రేవంత్ రెడ్డిని. సో ఇక్కడనే అసలు తిరకాసు, అసలు క్వశ్చన్. కవిత చేసిన టార్గెట్ మిస్ఫైర్ అయిందని చెప్పడానికి చాలా స్పష్టంగా కనిపిస్తూ ఉంది. 2018, 2023 వరకు రేవంత్ రెడ్డి అధికారంలో లేరు. అప్పుడు అధికారంలో ఉంది బీఆర్ఎస్. 2019 సంవత్సరంలో రేవంత్ రెడ్డి ఎమ్మెల్యేగా, 2018లో రేవంత్ రెడ్డి ఎమ్మెల్యేగా ఓడిపోయాడు. కవిత చేసిన అలిగేషన్ కూడా అదే. 2018 నుంచి 2023 వరకు ఓట్ల బదిలీ జరిగింది అక్కడికి, ఓట్ల రూపంలో డబల్ ఓట్లు కానీ ఇవన్నీ అనేటువంటిది కవిత చెప్తా ఉన్నారు. 2018లో రేవంత్ రెడ్డి ఓడిపోయారు ఎమ్మెల్యేగా కొడంగల్లో. 2019లో మల్కాజ్గిరి నుంచి గెలిచారు ఆయన. సో 2018 నుంచి 2023 వరకు బీఆర్ఎస్ అధికారంలో ఉంది కాబట్టి అక్కడ ఓట్ల బదిలీ జరిగిందంటే మెయిన్ కాజ్, మెయిన్ టార్గెట్ ఎవరు? బీఆర్ఎస్. ఒకవేళ కవిత అలిగేషన్స్ చేయాలనుకుంటే బీఆర్ఎస్ని కదా కవిత టార్గెట్ చేయాల్సింది. సో అవన్నీ కాకుండా రేవంత్ రెడ్డిని టార్గెట్ చేయడం వెనకాల ఉన్న ఆంతర్యం ఏంటి? కవిత కన్ఫ్యూజ్ అయ్యారా? జనాలను కన్ఫ్యూజ్ చేసే ప్రయత్నం చేస్తున్నారా? క్లారిటీ కోసమే ఈ వీడియో. సో 2018 నుంచి 2023 వరకు అక్కడ ఓట్ల బదిలీ జరిగిన కార్యక్రమంలో బీఆర్ఎస్ అధికారంలో ఉంది. ఒకవేళ కవిత టార్గెట్ చేయాలంటే బీఆర్ఎస్ని టార్గెట్ చేయాలి, కేసీఆర్ని టార్గెట్ చేయాలి. ఒకవేళ అప్పుడు ఇన్ఛార్జ్గా ఉన్నటువంటి ఇంకా వాళ్ళను
ఎవరన్నా టార్గెట్ చేయాలనుకుంటే 2018 సంవత్సరంలో కొడంగల్కి వెళ్ళి రేవంత్ రెడ్డిని ఓడించారు అని చెప్పుకుంటున్నటువంటి హరీష్ రావును కవిత టార్గెట్ చేయాలి. లేదు అంటే అప్పుడు ఉన్నటువంటి మంత్రిగా ఉన్నటువంటి తన సొంత అన్న మాజీ మంత్రి ప్రస్తుత బీఆర్ఎస్ పార్టీ వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్ని టార్గెట్ చేయాలి. కానీ కవిత టార్గెట్ రేవంత్ రెడ్డిని చేసింది. ఇక్కడ రీజన్ ఏంటి? ఆమె మిస్ఫైర్ అయింది అని చెప్పడానికి నిన్న ఆమె మాట్లాడిన మాటలు చాలా స్పష్టంగా కనిపిస్తూ ఉంది. దాంట్లో ఇవే రీజన్స్. మొత్తం 33,000 ఓట్లు ఉంటే 22,000 ఓట్లు డబ్లింగ్ ఉన్నాయనేటువంటి స్టేట్మెంట్ చేస్తున్నారు. అంటే ఇప్పుడు ఎగ్జాంపుల్ ఏ అనేటువంటి వ్యక్తి ఈ బూత్లో ఓటు కలిగి ఉంటే అదే ఏ అనేటువంటి వ్యక్తి ఇంకో బూత్లో కూడా అదే పేరుతో అదే ఫోటోతో యాజ్ ఇట్ ఈస్గా 2 ఓట్లు కలిగి ఉన్నారనేటువంటిది. మరి 2023లో రేవంత్ రెడ్డి గెలిచారు. కవిత అలిగేషన్ ఏంటంటే 32,000 ఓట్లతో రేవంత్ రెడ్డి గెలిచారు అనేటువంటిది. 33,000 ఓట్లు డబ్లింగ్ ఉన్నాయి, 32,000 ఓట్లతో రేవంత్ రెడ్డి గెలిచాడు అనేటువంటిది. మరి రేవంత్ రెడ్డి ముఖ్యమంత్రి అయిన తర్వాత అవి అక్కడికి బదిలీ అయిన ఓట్లు కావు. ఒకవేళ అయినా ఈసీ ఎలక్షన్ కమిషన్ రేవంత్ రెడ్డికి అనుకూలంగా పనిచేస్తుంది అనేటువంటి కవిత చేస్తున్నటువంటి అలిగేషన్లో మరి గతంలో ఎవరికి అనుకూలంగా పనిచేసింది? 2018 నుంచి 2023 వరకు బీఆర్ఎస్ అధికారంలో ఉంది. ఆ డబ్లింగ్ అయిన ఓట్లు ఆట హయాంలోనే. మరి అప్పుడు ఎలక్షన్ కమిషన్ బీఆర్ఎస్కి అనుకూలంగా పనిచేసిందని కవిత చెప్తున్నారా? ఇప్పుడు రేవంత్ రెడ్డికి అనుకూలంగా ఈసీ పనిచేస్తుంది. కేవలం 800 ఓట్లే తొలగించారు. సేడం నుంచి కొన్ని వేల ఓట్లు ఇక్కడికి బదిలీ అయ్యాయి. ఇవన్నీ చెప్తా ఉన్నారు, కవిత చెప్తా ఉన్నటువంటి దాంట్లో. సో కవిత మిస్ఫైర్ అయింది అనేటువంటిది దీనికి రీజన్. సో ఆమె కన్ఫ్యూజ్ అయ్యారా, జనాలను కన్ఫ్యూజ్ చేయాలనుకున్నారా? ఈ క్లారిటీ కోసమే ఆమె మాట్లాడిన మాటలకు సంబంధించి ఎక్స్ప్లెనేషన్కి సంబంధించినటువంటి వీడియో. ఆమె బోధన అంశం చెప్తా ఉన్నారు. నిజంగానే 2% ఓట్లు తీసేస్తే వాళ్ళకు 3 times వాళ్ళకు నోటీస్ ఇవ్వాలి. వాళ్ళు చనిపోయారా, వాళ్ళ కుటుంబ సభ్యులకు తెలియజేశారా, లేకుంటే తొలగించిన ఓటర్స్ వాళ్ళు ఇక్కడోళ్ళు కాదా, బయటి వాళ్ళ అనేటువంటిది. అఫ్కోర్స్ దేశవ్యాప్తంగా ఒకే ఓటు ఉండాలి అందరికీ, ఎవరికైనా, ఏ రాష్ట్రం వ్యక్తి అయినా. ఇక్కడ తెలంగాణలో ఉన్నటువంటి నివసిస్తున్నటువంటి వాళ్ళు, సెటిల్ అయిన వాళ్ళు, ఇల్లు కట్టుకున్న వాళ్ళు, ఇక్కడే స్థిరపడినటువంటి వాళ్ళు, ఉద్యోగాలు చేసుకుంటున్న వాళ్ళు, బిజినెస్లు చేసుకున్న వాళ్ళు ఇక్కడ ఉన్నారు. ఇక్కడ ఓట్లు ఉన్నాయి వాళ్ళకు. వాళ్ళు గుజరాత్ కావచ్చు, మహారాష్ట్ర కావచ్చు, ఢిల్లీ కావచ్చు, ఒరిస్సా కావచ్చు, బీహార్ కావచ్చు, తర్వాత ఇంకా కర్ణాటక కావచ్చు, ఆంధ్రప్రదేశ్ కావచ్చు. వీళ్ళంతా మనం ఇక్కడ ఓటేస్తున్నారు, తర్వాత ఆంధ్రప్రదేశ్లో కూడా ఓటేస్తున్నారు. వాళ్ళ ఓట్లు కూడా కావాల్సిందే. అంటే ఇంటర్ స్టేట్ లింక్ కూడా కావాల్సినటువంటి అవసరం ఉంది. సరే, దానిపైన దృష్టి పెట్టాలి, నో డౌట్. దాంట్లో ఎలక్షన్ కమిషన్ దాని మీద ఖచ్చితంగా ఫోకస్ చేయాల్సిందే. కానీ కవిత చేసిన కామెంట్, కొడంగల్కి సంబంధించిన కామెంట్, ఆ విషయంలోనే కన్ఫ్యూజన్ గురవుతూ ఉంది. ఎలక్షన్ కమిషన్ రేవంత్ రెడ్డికి అనుకూలంగా పనిచేస్తుంది. 2018 నుంచి 2023 వరకు జరిగినటువంటి ఈ ఓట్ల బదిలీ కార్యక్రమంలో రేవంత్ రెడ్డికి అదే ఓట్లతో, అదే ఓట్ల శాతంతో గెలిచాడనేటువంటిది ఇక్కడ కవిత కన్ఫ్యూజ్ అవుతున్నటువంటి అంశం ఏంటంటే, ఆ ఓట్ల బదిలీ జరిగిన తర్వాతనే రేవంత్ రెడ్డి కొడంగల్లో ఓటమి చవిచూశారు ఎమ్మెల్యేగా. ఆయన ఎమ్మెల్యేగా గెలవలేకపోతే మళ్ళీ మల్కాజ్గిరి వచ్చి పోటీ చేసినటువంటి పరిస్థితి. సో కవిత చేసిన అలిగేషన్స్లో ఆమె చేసిన టార్గెట్ మిస్ఫైర్ అయింది. ఇది క్లారిటీ కోసం ఒక చిన్న ఎక్స్ప్లెనేషన్ వీడియో. నేను మీ మధు మల్కేడ్కర్, ఆర్టీవీ జర్నలిస్ట్. చూస్తూనే ఉండండి మరిన్ని అప్డేట్స్ కోసం ఆర్టీవీ. సో ఏ అంశం మీ దృష్టికి వచ్చినా మెయిల్ చేయండి, కింద మెసేజ్ చేయండి, మా దృష్టికి తీసుకురండి. ఖచ్చితంగా 100%గా మరొక వీడియోతో వస్తాం ఖచ్చితంగా మీ ముందుకి.